มาเลาะหาอยู่หากินในแต่ละมื้อค่ะ ก็บ่หมานหยังเลย น้ำห้วยก็เริ่มแห้งแล้วค่ะ อันนี้นี่ก็ได้ปูสามโต จักสิไปหาหยังอีก มากับอีหล่าน้อยพุ้นนะ ตักน้ำใส่กะปูค่ะ มันชอบที่ชุ่มชื้น บ่ทันได้หยังแล้วก็สิไปเลาะเก็บเอาผักขะแยงซะก่อนค่ะ เก็บเอาผักขะแยงไปให้แม่ย่าเนาะ เพราะแม่ย่าเพิ่นอยากได้ค่ะ ยังบ่ทันได้เก็บไปให้เพิ่นเลยเนาะ เดี๋ยวสิเก็บเมือนำค่ะ มื้อนี้เก็บผักขะแยงไปให้แม่ย่าใส่ตู้เย็นไว้ซะก่อนเนาะ เพราะว่าเพิ่นเวลาเพิ่นอยากใส่กับข้าว อยากใส่อันแนวกินจั่งสะดวกสบายค่ะ เอ้า เต้น ดึงดึง ดึงดึง แดดฮ้อนหลายค่ะพี่น้องค่ะ แดดแฮง แดดฮ้อน แต่ว่าก็มีลมพัดเนาะ เพราะว่าลมพัดโซยมาแล้วบรรยากาศก็ดีคักอยู่ค่ะ แดดอยู่แต่ว่าก็ม่วนค่ะ มาเลาะท่งไปลูกปะ นาง ไปเลาะเก็บเอาผักขะแยงซะก่อนไป เดี๋ยวสาวน้อยสิพาไปเก็บผักขะแยงเด้อค่ะ ไปไป น้ำเยอะพอแล้วแหละ พอแล้วพอแล้ว มันไป ครึ่งบกครึ่งน้ำ